చేయమంటున్నాడు, చెడ్డ పని చేయమంటాడు దేవుడు. మంచివాడిని మంచి పని చేయమంటున్నాడా, వాడు స్వభావాన్ని బట్టి వాడు చేస్తాడు. సీక్రెట్ ఏంటంటే, మనకు 10 కోట్లు పెట్టి బ్రిడ్జి కట్టగలం, లేకపోతే 50 కోట్లు పెట్టి ఒక ఆశ్రమం కట్టగలం. స్వభావం మార్చుకోవడం కష్టం. అర్జున, నిగ్రహం ఆ స్వభావం ఉంది, ఆ స్వభావం యొక్క వేగం ఉంది. నిగ్రహం ఏ పాటలు అక్కడ ఏదో ఈశ్వరుడి ఇంటర్ఫీరెన్స్ వల్ల నీకు స్వభావం మారాలి కానీ, లేకపోతే మా అర్జున నిగ్రహం నీ నేచర్, నీ స్వభావం ముందు ఒకళ్ళకు కొన్ని అలవాట్లు ఉంటాయి కదా. నువ్వు ఒకవేళ సాధన చేసినా నీ సాధన ఏ పాటది, నీ బుద్ధి నీకు అంత తేలిగ్గా పోతుందని. పుట్టిన బుద్ధి పొడకలతోటి కానీ పోదంటారు చూడండి. అది పోయే వాళ్ళు ఉన్నారు, కేవలమైన సాధన చేసిన వాళ్ళకు పోతుంది. నువ్వు బతికుండగా చచ్చిపో, నువ్వు నీ స్వభావం మారిపోతుంది. బతికుండగా ఎవడు చస్తాడు? నువ్వు బతికుండగా చచ్చిపోయి నువ్వు పుట్టాలి. ఎలాగా? చచ్చిపోయి పుట్టాలి, మళ్ళీ అదే బాడీలో పుట్టాలి. వాడికి స్వభావం మారు. భగవంతుడే చెబుతున్నాడు కదా, అంత తేలిక్కాలి స్వభావం. నువ్వు 10 కోట్లు పెట్టి ఆశ్రమం కట్టచ్చు, లేదా 10 కోట్లు పెట్టి కాలేజీ కట్టచ్చు. నీ స్వభావం మార్చుకోవడానికి తేలిక్కాలి. స్వభావం మార్చడం అనేది చాలా కష్టం. నీ దగ్గర ఒకవేళ స్వభావం మార్చుకుందామని ఎఫర్ట్ చేసినా వరద వచ్చేస్తాంటే నీ గాలి వచ్చేస్తాను, నీ చెయ్యిలా పెడితే ఆగుతుందా? గాలి వచ్చేస్తా, నీ చెయ్యిలా అడ్డం పెడతావు, గాలి రాకుండా ఎక్కడ ఆగుతుంది? నీ స్వభావం ముందు నీ ప్రయత్నం కూడా ఎటువంటిది, చాలా కష్టం. ఇట్ ఈస్ వెరీ డిఫికల్ట్ టు చేంజ్ ద నేచర్. దానికి సత్పురుష సహవాసం ఉండాలి, హోలీ కంపెనీ ఉండాలి, డివైన్ ఇంటర్ఫియరెన్స్ ఉండాలి, తర్వాత సద్గ్రంథుల సహకారం ఉండాలి. తర్వాత అది ఇంతే, అది అది దాన్ని ఏమంటారు, డూ ఆర్ డై పాలసీ. దాన్ని ఏమంటారు? పాలసీ. అంటే మనం ఈ జన్మలోనే చరించాలి, మనం మళ్ళీ శవాలను మోయకూడదన్న పట్టుదల ఉండాలి. ఫరం డిటర్మినేషన్, కన్విక్షన్. దాంతో అలా చేస్తే నీకు ఇది తగ్గుతుంది కానీ, ఆ స్వభావం మారుతుంది కానీ. ఇట్ ఈస్ వెరీ డిఫికల్ట్ టు చేంజ్ ద నేచర్. మీదే భారం నాన్నగారు. ఇప్పుడు ఇంజనీరింగ్ చదివేసావు కదా నువ్వు, అప్పుడే ఉద్యోగం కూడా వచ్చేసింది. అంత తేలిక నీ స్వభావం మార్చుకోవడం. నీ అంటే నేనేం చెడ్డ చేయమండవు, నీ స్వభావం నీ చేస్తుంది. నేను ఎవడో మంచి చేయమంటారు. నీ స్వభావమే నీ చేత మంచి చేస్తుంది. ఒక మంచివాడు చెడ్డ చేయటం ఎంత కష్టం, ఒక చెడ్డవాడు మంచి కూడా చేయటం అంత కష్టం. అంటే వాడు నేచర్కి భిన్నంగా వాడు చేయలేడు. అంటే ఒక చెడ్డవాడు మంచి చేయాలని మనం ఆశించడం కూడా మన తప్పు అది. వాడు ఒకవేళ చేద్దామన్నా చేయలేడు. చేరికి నువ్వు ఫుడ్ పెడతావనుకో, అది కరవటం మానదు. దానికి హ్యాబిట్. అది ఏంటది? హ్యాబిట్. అది నేచర్. దాని తప్పేంటి? దాని నేచర్ అది. ఆ నేచర్ మార్చుకోవడం అదే. అర్జున, నీ నిగ్రహం సరిపోతుందా అన్నాడు. అంటే మీరు తిప్పలు పడుతున్నారు, సాధన చేస్తున్నారు. మీరు బొత్తిగా సోమర్థనంగా లేరు కదా. ఇప్పుడు అరుణాచలం ఎందుకు వచ్చారు? ఏదో సాధన గురించి మంచి గురించి వచ్చారు కదా. అంటే మీరు చెప్పలేదే, మీరు పడుతున్నారు. అంత తేలిక కదా లోపల నేచర్ మారుతాం అది. అంతేకాని మీరు ఇప్పుడు అసలు సాధన లేకుండా లేరు, కష్టపడుతున్నారు. మీరు ఎంతో కదా మీరు చేయగలిగింది చేస్తున్నారు కదా. కానీ అది కాక ఆ నేచర్లో ఆ మార్పు రావడం చాలా కష్టం. ఏం చేద్దండి, ఆ స్వభావం చాలా కాలానికి వస్తుంది. ఇప్పుడు గోడ ఉంది, ఆ గోడలో మేకి బాగా లోపల కొట్టేసావనుకో, నువ్వు నీకు గట్టిగా కొట్టేసి ఇలా అంటావు అనుకో, వస్తుంది. ఎంత గట్టిగా లోపల కొట్టావో అంతకంటే ఎక్కువ కష్టపడుతున్నావు కదా, గోడలోంచి మేకు రాదు. నువ్వు నీ స్వభావం ఎంత తేలిగ్గా నువ్వు ఏర్పాటు చేసుకున్నావో అంత సాధన, నీ స్వభావం ఎంత డీప్గా ఉందో అంతకంటే ఎక్కువ డీప్గా నువ్వు సాధన చేస్తే బయటకు వస్తుంది కానీ అయితే బయటికి రాదు. ఇది కాలక్షేపం కోసం చేస్తే అలా వస్తుంది. నువ్వు సిన్సియర్గా చేస్తున్నావా, నీకు అసలు డెడికేషన్ ఉందా లేదు, లోపల ఇస్తున్నాడు కళ్ళు మూయలా.
రమణ మహర్షి గారు అమ్మ చెప్పారు, ప్రపంచాన్ని మనం మోసం చేయొచ్చు, ప్రపంచాన్ని గాడ్ కెనాట్ బి డిస్ట్యూడ్ బై ఫిజికల్ ఎక్సర్సైజ్. గాడ్ కెనాట్ బి డిస్ట్యూడ్ బై. ప్రతి మనిషికి ఎంతో కొంత ఇంటెలిజెన్స్ ఎందుకు కావాలంటే ఎదటి వాళ్ళని మనం మోసం చేయడానికి కాదు, ఎదటి వాళ్ళు మనం మోసం చేసినప్పుడు ఆ ట్రాప్లో పడకుండా ఉంటాం కోసం. మనకి తెలివితేటలు అవసరం, కానీ తెలివితేటలు ఎందుకంటే ఎదటి వాళ్ళని మోసం చేయడానికి కాదు, ఎదటి వాళ్ళు చేసి మోసంలో, ఎదటి వాళ్ళు చేసి వేసిన నెట్టలో అందులో పడకుండా ఉండటం కోసం. రామకృష్ణ పరమహంస గారు అనేవారు, తెలివి తక్కువ చేపలు వలేస్తాడు ఒకడు, తెలివి తక్కువ చేపలు తొందరగా పడిపోతాయి, ఈ తెలివైన చేపలు లోపల తప్పుకుంటాయి, వాళ్ళ చప్పులు అయినప్పటికీ వలలో దూరంగా పారిపోతాయి. ఈ వివేకానంద వాళ్ళు తెలివైన చేపలు అనేవాడు. తెలివి తక్కువ మందం మనం గౌక్కుని పడిపోతాం వరలోనే. అక్కడ అందులో ఏదో నేత వేస్తే ఇంకా తొందరగా పడిపోతాం. కొంతమంది తెలివైన మంది అంటారు, వాళ్ళు వల చప్పుడు వినపడి ఏదో వేస్తున్నాడు అని కూడా దూరంగా పారిపోతాం, ఇంకా వలలో పడవేస్తారు. ఇప్పుడు మన పని ఎలా ఉందంటే వద్ద పడిపోయాం, ఏదో రకంగా బయటికి రావాలనుకుంటున్నాం, బయటకు వచ్చే దారి కనబడుతున్నది, కొరుకుతున్నాం, అవి ఏదో నెట్టడానికి బయటకు వచ్చేద్దాం రావటాలు, చివరికి దాఖలకు వెళ్ళిపోవడం తప్పదు మనకు. ఆ వల్ల బయటకు వెళ్ళకపోతే చేపలు ఎక్కడికి వెళ్తాయి, దాఖలోకి వెళ్ళి మన పని అలాగే ఉంది. ఇప్పుడు మనం దాఖలోకి తప్పదు, ఎవడొకటి దాఖలోకి వెళ్ళిపోతాం. వల్లోంచి బయటికి రావడానికి కష్టపడుతున్నాం మనం, కానీ మరి అంత గట్టి డిటర్మినేషన్ అది లేదు, అంత స్ట్రెంగ్త్ మనకు లేదు. వల్లోంచి తీరా పడిపోయాం, మనం తెలివి తక్కువ మనం పడిపోయాము. ఇప్పుడు బయటికి రావడానికి స్ట్రగుల్ పడుతుందంటే మన కష్టం బయటికి రావటం. ఎవరో కొద్దిమంది రావచ్చు, వెరీ ఫ్యూ సోల్స్, మనం మటుకి దాఖలకు పోతాం, మళ్ళీ రీబర్త్. అక్కడి నుంచి ఏంటిది రీబర్త్. అది మనం దాఖలకు పోయి జనం అండి. ఇప్పుడు వరలో చేపలు ఎక్కడికి వెళ్తాయండి, ఎవడో ఒకటి తింటాడు కదండి, దాఖలోకి వెళ్ళిపోతాయి. మనం ఎవడో గొడవ ఎంచుకున్నాం, మనం తీరా వలలో పడిపోయాము. ఇది ఎప్పటికైనా మనకు ప్రమాదం, ఇందులోంచి బయటకు రావాలని ప్రయత్నం చేస్తున్నాం, రాలేకపోతున్నాం. ఎటు నచ్చకుండా ఇలా పడి ఉన్నాం. ఇప్పుడు మనం అసలు ప్రయత్నం మానేస్తున్నామంటే మానటాలేదు అండి. ప్రయత్నం చేసి బయటకు రాగలుగుతున్నామంటే అంత ఎనర్జీ మనకు లేదు. కానీ ఈ లోపల ఉన్న ఈశ్వరుడు ఇది చూస్తూ ఉంటాడు మన ప్రయత్నం మటుకు చూసి ఉండి, మరి ఏదో భర్తలో మనల్ని ఆ వల్లో పడకుండా చూస్తాడు. ఒకవేళ వల్లో పడినా బయటకు వచ్చి ఉపాయం కూడా చూస్తాడు. అసలు ఎఫర్ట్ ఉంటుంది, ఎఫర్ట్ ఇది నీడెడ్. ఏంటది? థ్యాంక్ యూ.